설교의 시작은 시 한 편으로 시작하려고 합니다. 제 목소리가 별로 좋지 않아서 신앙송은 잘 어울리지 않지만 잘 앞에 화면으로도 띄워드릴 테니까요. 잘 보시면서 따라오시면 되겠습니다. 제가 읽어드릴 시는 로버트 프로스트의 가지 않은 길이라는 제목의 시입니다. 제가 읽어드리겠습니다. 노란 숲속에 길이 두 갈래 났었습니다. 나는 두 길을 다 가지 못하는 것을 안타깝게 생각하면서 오랫동안 서서 한 길이 굽어 꺾여 내려간 데까지 바라다 볼 수 있는 데까지 멀리 바라다 보았습니다. 그리고 똑같이 아름다운 다른 길을 택했습니다. 그 길에는 풀이 더 있고 사람이 걸은 자취가 적어 아마 더 걸어야 될 길이라고 나는 생각했던 게지요. 그 길을 걸음으로 그 길도 거의 같아질 것이지만 그날 두 길에는 낙엽을 밟은 자취는 없었습니다. 나는 다음 날을 위하여 한 길은 남겨두었습니다. 길은 길에 연하여 끝없으므로 내가 다시 돌아올 것을 의심하면서 훗날에 나는 어디선가 한숨을 쉬며 이야기할 것입니다. 숲속에 두 갈래 길이 있었다고, 나는 사람이 적게 간 길을 택하였다고, 그리고 그것 때문에 모든 것이 달라졌다고. 자신의 시에서 로버트 프로스트는 소박한 전원의 모습을 인간의 인생의 문제로 승화시키는 것입니다. 어느 숲속 두 갈래 길을 보면서 인간의 인생에 펼쳐진 두 갈래의 길로 시를 통해 인도하는 것이지요. 그리고 어느 한쪽의 길을 따라감으로써 인간이 도달하는 길이 달라진다라고 이야기하는 것입니다. 그리고 그것 때문에 모든 것이 달라졌다라고 말입니다. 오늘 갈라디아서를 마무리하면서 사도 바울도 우리에게 이야기합니다. 인생의 길에는 두 갈래의 길이 있다고 말입니다. 그리고 그 두 갈래의 길 중에 한 길을 걸어가야 할 우리에게 분명하게 이야기합니다. 경고의 메시지 하나와 초대의 메시지 하나를 말입니다. 오늘 우리가 함께 읽은 본문은 이렇게 두 부분으로 나누어서 살펴볼 수 있습니다. 앞에서 말씀드린 것처럼 경고의 메시지와 초대의 메시지 말입니다. 오늘 본문 7절에서 10절까지의 말씀은 경고의 메시지입니다. 그리고 11절에서 16절까지의 말씀은 초대의 메시지입니다. 먼저 첫 번째로 살펴볼 메시지는 경고의 메시지인데요. 오늘 보면 7절 하반절 말씀을 다 같이 읽겠습니다. 7절 하반절 다 같이 읽겠습니다. 시작. 사람이 무엇으로 심든지 그대로 거두리라. 바울의 경고의 메시지는 무엇입니까? 심은 대로 거둔다 라는 것입니다. 이전에 제가 사역했던 교회는 수원에 있었습니다. 그리고 교회 근처에는 광교산이라는 산이 하나 있었습니다. 그리고 그 산자락 밑에는 텃밭이 참 많이 있었는데요. 교회 성도님들 중에 그곳에 텃밭을 가지고 계신 분이 여러 분 계셨습니다. 그래서 계절마다 그 성도님들이 이것저것을 많이 가져다 주셨습니다. 상추를 주시기도 하시고, 오이를 주시기도 하시고, 깻잎도 주시고, 멀리서 뭔가 이렇게 막 하신 분들 땅콩 같은 것도 갖다 주시고 막 그러시더라고요. 무농약으로 정성들여 키웠다고 가져다 주신 것들을 이제 집에 가져가면 세 식구가 먹기에는 제법 많이 주셔가지고 항상 몰래 버렸습니다. 혹시나 걸리면 상처 받으실까봐. 저는 그 채소들을 받아들고 집으로 오면서 생각했죠. 상추를 심으셨구나. 이번 봄에 오이를 심으셨구나. 심은 대로 거둔다라는 경고의 메시지에서 우리가 먼저 알 수 있는 것은 심은 대로, 심은 그대로 거둔다는 것입니다. 무엇을 심든지 그것을 거둔다는 것이죠. 상추를 심었는데 오이를 수확할 수는 없습니다. 오이를 심었는데 깻잎을 수확할 수는 없다라는 말입니다. 그렇게 바울은 8절에서 이렇게 이야기하는 것이죠. 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고
성령을 위하여 심는 자는 성령으로부터 영생을 거둘 것이다 라고 말입니다. 육체를 위하여 심으면 육체로부터 거두게 되는 것이라는 말씀입니다. 성령을 위하여 심으면 성령으로부터 거두게 되는 것이라는 말씀이죠. 이것은 결코 바뀔 수가 없다는 것입니다. 심은 대로, 심은 그대로 거둔다는 말씀이죠. 이것을 우리는 분명히 알아야 하는 것입니다. 다음으로 심은 대로 거둔다 해서 알 수 있는 한 가지 더 사실이 있습니다. 그것은 심은 대로 거둔다라는 것입니다. 반드시 거두는 게 있다는 말씀이죠. 농부가 씨앗을 심으면 한동안 아무 일이 일어나지 않는 것 같습니다. 하지만 이내 씨앗은 싹을 틔우고 그 싹에서 줄기와 잎이 나오고 시간이 지나면 꽃이 피고 그 꽃이 진 다음에는 열매가 심었던 것과 똑같은 열매가 나타나게 된다는 말씀입니다. 거두기까지는 시간이 걸린다는 것이죠. 심는다고 곧바로 심은 것과 똑같은 열매가 나타나지 않는다라는 말씀입니다. 여러 모양이 나타나다가 결국에는 똑같은 열매를 거두게 된다는 것이죠. 육체를 위하여 심는다고 바로 육체로부터 거두는 것이 아니라는 말씀입니다. 성령을 위하여 심는다고 성령으로부터 곧바로 성령으로부터 나오는 것들을 거두는 것이 아니라는 말씀입니다. 시간이 필요합니다. 여러 모양이 나타날 것입니다. 그리고 언젠가 때가 되었을 때 분명한 것은 반드시 똑같은 것을 거두게 되는 것입니다. 사랑하는 성도 여러분, 심은 대로 거두는 것은 농업에 있어서는 하나님께서 정하신 절대 불변의 법칙입니다. 바울은 우리에게 이것을 상기시키며 경고를 하고 있는 것이죠. 영적인 원리에 있어서도 이 하나님이 정하신 법칙이 결코 바뀌지 않는다라는 것을 말입니다. 사랑하는 성도 여러분, 여러분도 저도 심은 대로 거두게 될 것입니다. 그렇다면 우리는 무엇을 심을 수 있다고 사도 바울은 이야기합니까? 농업에서는 여러 가지 많은 씨앗들 중에 골라서 심을 수 있지만 영적으로는 두 가지 중에 한 가지를 심는다고 바울은 이야기합니다. 육체를 위하여 심든지 성령을 위하여 심든지 그 둘 중에 하나를 심는다고 이야기하는 것입니다. 그런데 여기에서 중요한 것은 육체를 심는 것, 성령을 심는 것 아니라는 말씀입니다. 육체를 심는 것도 아니고 성령을 심는 것도 아닙니다. 오늘 본문에는 뭐라고 기록되어 있습니까? 육체를 위하여, 성령을 위하여 라고 분명히 기록되어 있습니다. 그렇다면 육체를 위하여, 성령을 위하여 심는다는 말씀, 그 의미는 무엇이겠습니까? 육체는 우리 육체의 소욕, 우리의 죄된 본성을 이야기하는 것이고, 성령은 성령의 소욕, 그리스도로 말미암아 우리 안에 들어오신 성령의 인도하심을 이야기하는 것입니다. 그리고 오늘 본문에서 위하여라고 번역된 헬라어 단어는 에이스라는 단어인데요. 이 단어는 뭐뭐로 향하여라는 단어로도 번역될 수 있습니다. 그러니까 육체를 위하여 심는다는 말씀은 육체의 소욕, 죄된 본성을 향한다는 뜻이며 그 육체의 소욕, 죄된 본성을 만족시키기 위해서 심는 것, 그것을 이야기하는 것입니다. 그것을 위해서 하는 모든 행동들, 그것이 바로 육체를 위하여 심는 것이죠. 이와 마찬가지로 성령을 위하여 심는다는 말씀은 성령의 소욕, 성령의 인도하심을 향한다는 뜻이고 성령님을 만족시키기 위해 심는다는 것을 의미한다라는 것이죠. 성령님을 만족시키기 위해서 하는 모든 행동이 바로 성령을 위하여 심는 행동이다라는 것입니다. 그러니까 중요한 것이 무엇입니까?
중요한 것은 방향이 어디로 향하고 있는가, 그것이 중요하다라는 것입니다. 중요한 것이 무엇이냐면 우리의 마음속에 있는 깊은 것에 겉으로는 잘 드러나지 않는 동기, 무엇을 위해서 그것을 하는가, 그것이 중요하다는 것이죠. 나의 죄성을 만족시키는가, 아니면 성령님을 만족시키는가, 나를 보고 있는가, 아니면 성령님의 인도하심을 바라보고 있는가. 이것이 바로 심는 것의 핵심이라는 것입니다. 예를 들어 말씀드리면 이럴 수 있습니다. 봉사할 수 있습니다. 섬길 수 있습니다. 자신의 것을 하나님께 드리고 다른 사람과 나눌 수 있습니다. 하지만 그러한 일들을 통해서 나 자신이 높임받기를 원한다면, 다른 사람으로부터 나 자신을 인정받기 위한 수단으로 사용된다면, 아무리 봉사를 많이 하고 아무리 많이 섬기고 아무리 자신의 것을 많이 내놓아도 그것은 무엇을 바라보는 것입니까? 무엇을 위한 것입니까? 자기 자신을 위한 것, 자신을 만족시키기 위한 것, 육체를 위해서, 죄된 본성을 향해서 심는 일이 될 뿐이다 라는 것이죠. 하지만 때때로 이럴 수도 있습니다. 다른 사람이 이해하지 못할 수 있죠. 다른 사람들을 불편하게 하는 일일 수 있습니다. 오해를 받아야 되는 일이고 미움을 받아야 되는 일이고 어려움에 처하는 일일 수 있습니다. 하지만 그러한 일이라도 기도하는 가운데 정말로 말씀을 따라서 성령님의 인도하심을 따라 행하는 일이라면 그것은 성령을 바라보는 것이고 성령을 만족시키는 일이라는 것이죠. 성령을 향해서 심는 일이 된다라는 말씀입니다. 중요한 것은 무엇을 하느냐 이전에 내 마음이 어디를 향하고 있느냐, 그것입니다. 육체를 향하고 있는지, 성령을 따라가고 있는지, 그것을 분별해야 한다는 것이죠. 오늘날 이 사회는 너무나 빠르게 돌아갑니다. 많은 것들을 하는 것이 중요하고 많은 것들을 이루어내는 것이 중요합니다. 그래서 방향을 잃어버릴 때가 너무나 많다는 것이죠. 어디로 가는지, 내 마음이 무엇을 원하는지. 사랑하는 성도 여러분, 늘 스스로에게 질문하셔야 합니다. 내가 지금 심고 있는 것이 육체를 향한 것인지, 성령을 향한 것인지, 나의 육신의 소욕을 만족시키기 위한 것인지, 아니면 내 안에 계신 성령님을 만족시켜 드리기 위한 것인지, 그것을 늘 스스로 질문해야 한다는 것이죠. 왜냐하면 그것을 심으면 반드시 그것을 거두기 때문입니다. 그리고 궁극적으로 그 마지막 결과는 결코 돌이킬 수 없는 것이기 때문이죠. 육체를 위하여 심으면 썩어질 것, 죽음을 얻게 되는 것입니다. 성령을 위하여 심으면 영원한 생명을 얻게 되는 것이죠. 죽음과 생명, 도저히 건널 수 없는 엄청난 차이의 결과를 거두게 되기 때문입니다. 그런데 사랑하는 성도 여러분, 우리가 늘 긴장하며 우리 자신을 살펴야 하는 이유가 또 한 가지 있습니다. 그것은 썩어질 것이라는 단어를 우리가 유의해야 하는 것인데요. 왜냐하면 육체를 위하여 심으면 썩은 것을 얻는 것이 아니라는 말씀입니다. 육체를 위하여 심을 때 이미 썩은 것을 얻는 것이 아니라는 것입니다. 그것은 썩어질 것입니다. 마지막 날 그것은 썩은 것으로 드러날 것이라는 말씀입니다. 하지만 이 세상을 사는 동안 그 썩어질 것은 어쩌면 우리에게 화려하게 빛나
보이는 것일 수 있습니다. 세상의 명예와 부우, 사람들의 인정과 칭찬, 나 자신을 위해 추구하는 많은 것들이 화려해 보입니다. 반짝여 보인다는 것이죠. 내 마음에 기쁨을 줄 수 있습니다. 내 마음을 즐겁게 할 수 있죠. 그리고 성령을 위하여 심는 것은 너무나 더디어 보입니다. 잘 변하지 않는 것 같고 주는 만큼 돌려받지도 못하는 것 같을 때가 많습니다. 늘 손해인 것 같고 이렇게까지 해야 되나 싶기 때문이죠. 그렇게 바울은 9절에서 이렇게 말씀하는 것입니다. 우리 9절 말씀 다 같이 읽도록 하겠습니다. 읽겠습니다. 시작. 우리가 선을 행하되 포기하지 아니하면 때가 이름에 거두리라. 이 말씀은 7절 상반절 말씀의 다른 표현입니다. 7절 상반절은 이렇게 돼 있죠. 스스로 속이지 말라. 하나님은 업신여김을 받지 아니하신다. 심은 대로 거두게 하시는 분은 하나님이십니다. 그분은 때가 이르면 반드시 심은 대로 거두게 하신다는 것이죠. 사랑하는 성도 여러분, 바울의 경고를 기억하시기 바랍니다. 심은 대로 거둔다는 것 말입니다. 그리고 늘 스스로에게 질문하시기 바랍니다. 내가 내 육신의 소욕을 향해 심고 있는지, 성령의 인도하심을 향해 심고 있는지를 말입니다. 겉으로 드러나 보이는 것, 그것 아니라 그것 이면에 내가 무엇을 바라보며 이 일을 하는지, 내가 무엇을 바라보며 이것들을 지금 하고 있는지, 이 우리 중심을 하나님 앞에서 늘 살피라는 말씀입니다. 성령의 인도를 향해 심고 있다면 포기하지 말고 인내하셔야 합니다. 하나님께서 정하신 때는 분명히 올 것이고 여러분이 심은 대로 반드시 거둘 것이기 때문이죠. 이어서 바울은 우리를 성령의 인도를 향한 삶으로 초대합니다. 바울의 초대가 14절에 나와 있는데요. 우리 다 같이 14절 말씀 같이 읽겠습니다. 14절입니다. 시작. 그러나 내게는 그리스도로 말미암아 세상이 나를 대하여 십자가에 못 박히고 내가 또한 세상을 대하여 그러하니라. 아멘. 바울이 우리를 초대하는 것은 예수 그리스도의 십자가입니다. 그리고 그 예수 그리스도의 십자가를 자랑하는 자리까지 우리를 초대하는 것이죠. 그렇다면 왜 바울은 우리를 십자가를 자랑하는 자리로 초대하는 것일까요? 왜냐하면 십자가에서 우리는 죽음을 경험했기 때문입니다. 왜냐하면 십자가에서 우리는 새로운 생명을 경험했기 때문이죠. 십자가에서 세상에 대해서 우리는 죽었고 세상도 우리에 대해서 죽었으며 십자가에서 우리는 성령으로 말미암아 새롭게 살아났기 때문입니다. 십자가에서 죽을 수밖에 없는 죄성으로 가득 찬 우리의 모습을 발견하는 것이 십자가이고 새로운 생명을 주시는 그리스도의 사랑을 발견하는 곳이 십자가이기 때문입니다. 날마다 그 십자가를 바라볼 때 우리는 우리 자신의 옛 본성을 따라가는 삶이 아니라 그리스도께서 우리에게 보내주신 성령을 따라 살 수 있기 때문이죠. 그렇게 바울은 우리를 십자가를 자랑하는 자리로 초대하는 것입니다. 사랑하는 성도 여러분, 여러분의 자랑거리가 무엇입니까? 어떤 사람이 무언가를 자랑한다는 것은 거기에 나의 정체성이 있다는 것입니다. 내가 내 아들을 자랑하면 내 아들이 내 삶의 가치인 겁니다. 내 삶의 이유인 거죠. 내가 이렇게 아들을 잘 키웠으니까 내 인생 성공했다, 이 이야기하는 겁니다. 자랑하는 것은
뭐냐면 나 자신의 정체성을 거기에 둔다라는 것입니다. 자랑한다는 것은 거기에 나의 가치를 두는 것이고 나의 존재의 의미를 거기다 둔다라는 뜻인 거죠. 그렇게 날마다 십자가가 자랑인 삶을 산다는 것은 나 자신은 죽을 수밖에 없는 존재라는 것을 인정하는 것이고 예수님의 사랑 때문에 내가 살아있다는 것을 또한 인정하는 것이라는 것이죠. 그렇게 날마다 십자가가 자랑인 삶을 살아갈 때 우리는 우리 자신이 아니라 성령님의 인도하심을 따라서 살아갈 수 있다는 것입니다. 날마다 십자가에서 우리가 죽을 수밖에 없었던 연약한 존재라는 것을 발견하고 날마다 십자가에서 우리가 따라가야 할 성령님을 발견할 수 있는 곳이 바로 십자가이기 때문이죠. 그리고 그 십자가를 자랑하는 삶, 이 십자가가 나의 정체성이고 나의 가치고 나의 삶이라는 것, 나의 의미라는 것을 인정하며 살 때 성령님을 따라가는 삶을 살 수 있다는 것입니다. 사랑하는 성도 여러분, 날마다 십자가를 자랑하는 삶을 사십시오. 십자가가 나의 자랑이라는 것, 그것 붙잡고 사셔야 합니다. 그럴 때 우리는 우리 자신의 옛 본성 따라가지 않고 성령님, 그 성령님을 따라가는 삶을 살 수 있다는 것입니다. 육체를 위하여 심지 않고 성령을 위하여 심는 삶, 십자가를 자랑하며 살아갈 때, 십자가에 나의 의미를 두고 나의 가치를 두고 살아갈 때 살아가는 삶이라는 것이죠. 성도가 십자가를 자랑하는 자리에서 벗어나는 순간 그는 다른 자랑거리를 찾게 됩니다. 육체를 위하여 심는 삶을 살게 되는 것이죠. 차가 자랑거리가 되고 집이 자랑거리가 되고 학벌이 자랑거리가 되고 자식이 자랑거리가 되고 육체를 위하여 심는 삶 살게 되는 것이죠. 우리가 싸워야 하는 싸움은 우리의 힘으로 선한 것을 행하겠다는 노력, 애씀, 열심 이런 싸움이 아니라 날마다 십자가를 나의 자랑거리에 놓는 그 싸움 싸우는 것입니다. 내 힘과 내 능력과 내 생각과 내 계획 그것으로 살지 않고 성령으로 살아가기 위해서 우리가 해야 되는 건 열심히 우리가 뭔가를 행하는 삶 그게 아니라 날마다 십자가를 나의 자랑이다. 십자가가 나의 자랑이구나. 내가 십자가를 자랑하며 삽니다. 이것을 내 마음의 중심에 늘 놓고 살아가는 삶, 그 싸움, 그것을 싸우며 살아가는 것이죠. 십자가를 자랑하는 삶 없이 열심히 노력하는 삶은 또다시 다른 것들 자랑하는 삶입니다. 내가 이만큼 섬기고 이만큼 봉사하고 이만큼 내어놓고 다른 것이 자랑거리가 되는 것이죠. 말씀을 마무리하도록 하겠습니다. 사도 바울은 갈라디아서를 마무리하면서 심은 대로 거둔다 라는 경고와 함께 십자가를 자랑하는 자리로 우리를 초대하는 것입니다. 이것이 복음이죠. 이 바울의 경고와 초대의 말씀을 가지고 우리 삶에 적용하기를 원하는 것은 17절 말씀인데요. 우리 마지막으로 17절 말씀을 다 같이 한 번 더 읽도록 하겠습니다. 17절입니다. 시작. 이후로는 누구든지 나를 괴롭게 하지 말라. 내가 내 몸에 예수의 흔적을 지니고 있노라. 내 몸에 예수의 흔적을 지니고 있노라. 사랑하는 성도 여러분, 여러분은 여러분의 몸에 예수의 흔적을 지니고 계십니까? 바울은 분명히 이야기합니다. 자신의 몸에 예수의 흔적을 지니고 있다고 말입니다.
여기에서 쓰인 흔적이라는 헬라어 단어는 스티그마라는 단어입니다. 그리고 이 단어는 찌르다라는 뜻을 가진 스티조라는 단어에서 유래했습니다. 그래서 스티그마라는 단어는 찌른 자국이라는 의미를 가지고 있습니다. 그리고 이 찌른 자국은 찔러서 흉터가 남아서 표지가 되어버린 것, 어떤 표식이 되어버린 것, 그것을 이야기하는 것입니다. 실제로 바울은 그러했죠. 바울은 예수님을 전함으로 말미암아 많은 육신의 고난을 받았습니다. 태장을 맞고 돌로 침을 당하고 수많은 사고와 사건들을 당하면서 그의 몸에는 그때 맞은 자국들이 흉터가 되어서 남아 있었을 것입니다. 바울은 그 흉터들이 예수의 흔적이라고 이야기하는 것입니다. 하지만 이것은 세상 사람들이 보는 관점은 아니죠. 하나님께서 보시는 관점입니다. 그저 세상 사람들이 보기에 바울의 몸에 있는 자국은 험한 세상을 살아온 흉터일 뿐이겠지만 하나님 보시기에 그것은 분명히 예수의 흔적이었던 것입니다. 그런데 사랑하는 성도 여러분, 바울이 가졌던 예수의 흔적이 몸에만 있었겠습니까? 바울은 그 마음에 더 많은 예수의 흔적을 가지고 있었을 것입니다. 바울이 예수님 때문에 받았던 배척과 핍박과 손해들, 바울이 예수님 때문에 느꼈던 외로움과 수많은 기다림의 시간들, 바울이 예수님 때문에 마음에 품고 기도했던 수많은 동역자들과 교회들, 바울의 마음을 아프게 했던 예수님의 몸된 교회였던 고린도 교회와 갈라디아 교회를 향한 걱정과 근심들, 바울이 큰 근심 가운데 품고 있었던 예수님을 떠나버린 자신의 동족 이스라엘, 바울의 마음속에는 예수님으로 말미암은 더 많은 흔적들이 있었을 것입니다. 사랑하는 성도 여러분, 우리에게도 이런 예수님의 흔적이 있기를 바라는 것입니다. 바울에게 예수님의 흔적이 있었던 이유는 오직 한 가지입니다. 바울이 성령을 따라 복음을 전하고 성령을 따라 기도하며 성령을 따라 섬겼기 때문이죠. 그렇게 성령으로 심는 인생은 그 몸과 마음에 예수의 흔적이 생길 수밖에 없다라는 것이죠. 우리도 성령을 따라 행할 때, 성령을 따라 심을 때 때로는 몸에, 때로는 마음에 예수의 흔적이 생긴다라는 것입니다. 그리고 그 흔적들이 세상 사람들이 보기에는 그저 흉터일 뿐이고 세상 사람들이 보기에는 그저 아픔일 뿐이겠지만 우리가 올바른 것을 심고 있다는 것을 확실하게 알려주는 표지가 된다는 것이죠. 사람들은 몰라주더라도 하나님은 그 흔적을 예수의 흔적으로 바라봐 주신다라는 것입니다. 사랑하는 성도 여러분, 예수의 흔적을 남기는 삶을 사십시오. 성령을 따라서 예수의 흔적을 남기는 삶을 사시기 바랍니다. 마지막 때에 하나님께서 분명히 반드시 거두게 하실 것입니다. 마지막으로 한 가지 이야기 말씀드리고 설교를 마무리하기를 원하는데요. 작년 말에 제가 제 스스로 손가락을 벤 적이 있었습니다. 딴짓 하다가, 딴 생각하다가, 종이 자르다가 제 손을 잘랐습니다. 모니터하고 주변에 피가 이렇게 튀었는데 그때는 아파서 정신이 없었는지 피가 튀었는지도 몰랐는데요. 손가락을 잘랐습니다. 적잖이 베어가지고 처음으로 6바늘을 꼬매봤습니다. 그때 몇 바늘 꼬맸다 뭐 친구들 얘기는 많이 들었는데 그게 얼마만큼인지 몰랐는데 6바늘을 꼬매봤습니다. 지금까지 제가 다쳐본 외상으로는 가장 큰 외상이었습니다. 제가 되게 소심한 편이라 별로 다치진 않는데 가장 큰 외상이었습니다. 하지만 몇 개월이 지난 지금 베었던 흔적은 거의 다 사라졌습니다. 아직 뭐 물건을 잡을 때 약간 닿는 느낌이 좀 이상하긴 하지만 머지않아 온전히 회복될 것 같습니다. 다쳤던 흔적이 사라져버릴 것입니다. 제가 손에 다쳤던 그 베었던 상처는 2달짜리 흔적을 남겼다라는 것입니다. 사랑하는 성도 여러분, 흔적이 오래 남는다는 것은
그만큼 큰 아픔과 고통이 있다는 것입니다. 이것을 거꾸로 다시 말씀드리면 아픔이 크면 클수록, 고통이 크면 클수록 흔적이 오래 남는다는 말씀이죠. 여러분이 오랫동안 가슴 아파하며 예수님의 이름으로 기도하는 것이 있습니까? 여러분이 오랫동안 아파하며 예수님의 이름으로 품는 사람이 있습니까? 여러분이 오랜 시간 동안 핍박당하며 예수님의 이름으로 인내하는 일이 있습니까? 더 오랜 흔적으로 남을 것입니다. 포기하지 마십시오. 계속 기도하고 계속 품고 계속 인내하십시오. 하나님 보시기에 더 오래 남을 예수의 흔적으로 새겨질 것입니다. 성령을 따라 심으면 예수의 성령을 따라 심으며 예수의 흔적을 새겨가는 우리 사랑하는 성도님들 되시기를 주님의 이름으로 축복합니다.